พี่น้อง มื้อนี้พากันมาย่างเล่นพี่น้อง พี่น้อง ซ้ายขวาเป็นป่าเก็บเห็ดเบิด เดี๋ยวรอบที่อันสิมาเห็ดสิออกรอบหน้า เดี๋ยวสิอันถ่ายวิดีโอให้เบิ่งเด้อพี่น้อง มีแต่ดอกใหญ่ๆ เห็ด พาหมามาย่างเล่น บาสามีคำ สามีคำ มาดามสามีพี่น้อง อ่ะ สวัสดีครับ เออ good. This is my dog. Here, my little stupid dog with great nose. He has a very great nose. You see? Yeah. So great. Here. But it's a beautiful dog. ย่างหาเล่นพี่น้อง มาพ้อเห็ดพี่น้องเบิ่งแหน่ มาพ้อเห็ดนางฟ้า เห็ดนางรมพุ้นน่ะ ป๊าด สะอ่อนแท้พุ้นน่ะ เบิ่งแหน่พี่น้อง ข่อยสิพาเก็บเห็ดบัดนี้พี่น้อง ข่อยพาเก็บเห็ดเด้อพี่น้องเด้อบัดนี้เบิ่งแหน่ สวัสดีจ้าพี่น้อง มื้อนี้พาหมาไปย่างเล่น ก็เลยได้ไปได้เห็ดแหมพี่น้อง ไปได้เห็ดนางฟ้า เห็ดนางรมมา มันน้ำแข็งเกาะมันอยู่พี่น้อง นี่ สิมาเฮ็ดต้มยำพี่น้อง มาเฮ็ดต้มยำเนาะ อุ้ย เสียงหม้อหุงข้าวข่อยละเบิ่ง เสียงหม้อหุงข้าวข่อยเดือด ฟุดบกอบอบอบอยู่ มันจะเป็นน้ำแข็งแหน่จังหน่อยพี่น้อง เพราะมันหิมะเกาะมันจังซี้นะ แกะกุ้งกันจ้ะ ต้มยำรวม ทะเลรวมเนาะพี่น้องเนาะ ใส่ปลาหมึกลงไป เครื่องแกงจ้ะ เครื่องต้มยำออกมาจากบ้านเฮาพี่น้อง เด้อพี่น้อง น้ำเดือดแล้ว ใส่อันหอม ใส่บักเขือลงไป เครื่องแกงข้อยใส่ไปแล้ว เครื่องแกงต้มยำข้อยใส่ไปแล้ว ใส่ลงไป ใส่เกลือลงไปพี่น้อง ใส่เกลือลงไป พ่อใหญ่ลาวบ่กินน้ำปลาแหม เลยใส่เกลือลงไปให้ลาวจักหน่อย ใส่เกลือแล้วก็ชูรสบ่ใส่บ่ได้พี่น้อง ขาดบ่ได้ ชูรสใส่ลงไปนิดหนึ่ง บ่นิดละ หลายเติบ ก็เฮ็ดเป็นต้มยำน้ำข้น ถ้าสิเอาเครื่องต้มยำของเขาเลยมันเผ็ดโพดจังซี้นะ ที่เฮาซื้อมาก็เลยต้องเอาใส่หน่อยหนึ่ง แล้วก็ใส่นี่ลงไปพร้อมเลย โอ้ น่ากินมาก เดือดอุบๆ ละ ใส่เห็ดลงไปเลยจ้า ใส่ลงไปเลย ใส่เห็ดลงไปหลายๆ ให้มันนี่ ใส่เห็ดให้มันสุกก่อน ค่อยสิใส่กุ้ง ใส่ไอ้หมึกลงไปเนาะพี่น้อง น้องพร้อมปรุงเรียบร้อยแล้ว ใส่กุ้งลงไปช่วงเฮาสิปรุงเนาะพี่น้องเนาะ ใส่ปลาหมึกลงไปนำ ต้มยำเห็ดนางรมพี่น้อง พาหมาไปย่างเล่นไปพ้อเห็ดอยู่ในกลางป่า โอ้ย แฮ่งอยากพ้อมาแต่โดนดอกเห็ดอันนี้ มามาพี่น้องมากินนำกันเฮาบัดนี้พี่น้องเอ้ย สดร้อนๆ แก้หนาวเนาะ อากาศติดลบมื้อนี้ รู้สึกว่าสิ 10 องศาพี่น้อง ติดลบอยู่ทางเยอรมันนะ ดีค่ะ พี่น้อง สวัสดีครับ มื้อนี้มากับพ่อใหญ่กำนัน